펭귄은 어떻게 영하의 바닷속에서 자유롭게 헤엄칠 수 있을까요? 펭귄은 영하의 바닷물에서도 체온을 유지하며 자유롭게 헤엄칩니다. 그 비밀은 바로 펭귄의 깃털에 있습니다. 펭귄의 깃털은 매우 촘촘하게 배열되어 있으며 각 깃털에는 특수한 기름 성분이 코팅되어 있습니다. 이 덕분에 깃털 사이로 물이 스며들지 않고 공기층이 유지되어 체온을 보존합니다. 또한 깃털 아래에는 두꺼운 지방층이 있어 이중 단열 효과를 제공합니다. 이러한 완벽한 구조 덕분에 펭귄은 차가운 바다에서도 약 40도의 체온을 유지할 수 있습니다. 펭귄의 깃털은 단순히 아름다운 털이 아닌 생존을 위한 완벽한 방수 슈트였던 것입니다.